มื้อแรกอะ อยากเมือเฮือนเฮา อยากเมือเฮือนเฮา เออ คืนแรกอะนะ แม่น มื้อแรก มื้อที่แม่เพิ่นไปปะ มื้อแรกหั่นนะ มื้อแม่มันไปหั่น เออ เมือเฮือนเฒ่า เมือเฮือนเฮา เอาจังมื้ออื่นจังไปนอนอยู่พุ้น บ่ นอนมื้อ นอนเฮือนเฮา เออ เฮ็ดจั่งใดเด้สิยุ มันจะเช้าเมือเฮือนเฮา เฮือนเฮา แล้วตอนเช้าวานนี้ก็ ยุไปพุ้น ยุไปยุมา ไปพุ้น มันก็อยู่ผู้เดียว มันบ่มัก มัน แม่เจ้ามันยังไปซื้อรถถีบ ว่าจะให้แม่หารถ หาเงินซื้อรถถีบ รถถีบใช่น่ะ แดง อยากได้รถถีบแดง อยากได้รถถีบใช่น่ะ รถถีบน้อยหั่นแล้ว รถถีบน้อย หั่น เพิ่นอยากขี่สิบ่ โดย เออ อยู่แบบนี้แหละ อยู่แบบนี้นะ มา บาดนี้พี่น้องเอ้ย ตัดภาพมาอีกบาดนี้เนาะ อยู่พี้เด้อพี่น้องเด้อ เฮือนพ่อใหญ่บุญมี หรือว่าทางพ่อสาวแต๋วเนาะ เห็นในคลิปพี่น้องเอ้ย กะว่าเนาะ ได้จากลูกจากเต้าไปเฮ็ดการเฮ็ดงานว่าซั่น ได้ปะลูกชายไว้ให้อยู่กับทางแม่ทางพ่อว่าซั่น ให้เบิ่งแยงถ้าว่าซั่นเนาะ คือทางสาวจอยเพิ่นนี่กะได้ไปทำงานอยู่พุ้นแหละพี่น้องเอ้ย อยู่ตัวเมืองแขวงสะหวันนะเขตเฮาเนาะ เห็นในคลิปทางบ่าวเตียงพี่น้องเอ้ย เอา จำเป็นต้องได้จากคือเว้าหั่นแหละเนาะ ไป พอดีทางบ่าวตูนก็ได้มาฮอดจอดถึงพี่น้องเอ้ย ก่อนอื่นกราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้อง Channel คือเก่าเนาะ พบเจอกันเนาะพี่น้อง เยี่ยมยามถามข่าวเพิ่นก่อน เป็นจั่งใดแน่ หลังจากที่ทางแม่เพิ่นได้ไปปะพี่น้องเอ้ย สิคนฮู้กว่าเก่าอยู่ดอกเบิ่งนี่เนาะ แม่บ่อยู่นี่เนาะ เป็นจั่งใดฮะ สบายดีไหม สบายดี สบายดี มันบ่ได้ให้ปานใดเด้นี่ บ่ให้บ่ คืนนี้บ่ให้ เออ สิว่า คืนแรกก็ให้อยู่แต่น้อยหนึ่งเลยเช้า สิว่าง่ายๆ ให้แต่คืนแรกบ่ คืนแรก โอ้ คืนนี้ก็นอนแต่เว็นแจ้งเลย นี่ ไกลอยู่ฉัน กินข้าวแล้วบ่นี่ กินแล้วไง หาอะไรยังกิน กิน บ่ ปิ้งอันนั้นหั่น ไก่อบเขามาให้คืนนี้หั่น ไก่อบ ห่วย ไก่อบโอ่งบ่ ไก่เขาปิ้งหั่นนะ ไก่เขาปิ้ง เอาแล้ว มันก็เป็นแต่แซ่บเท่านั้นแล้วฉันเนาะ เอ้อ กินฮอดแม่บ่ครับ กินฮอดแม่บ่ บ่ เป็นจั่งใดบ่ได้นอนกอดแม่ ไห้อยู่บ่ ตายบาดนี้เนาะ เพิ่นลงไปเฮ็ดงานอยู่นั่นบ่ ขายอาหารทะเลบ่ ฮู้อยู่บ่ ได้เห็นอยู่บ่ในคลิปน่ะ ฮะ บ่เห็นเมื่อคืนนี่ก็บ่าวเตียงโทรบอก เออ เพิ่นว่า เพิ่นบ่ได้ให้แม่หั่นให้ว่าลูกเพิ่นบ่ได้ให้แม่ให้ ลูกน่ะบ่ได้ให้ แต่ว่าแม่ให้ แต่แม่น่ะให้ คิดฮอดลูก คิดฮอดลูกแล้วว่า แน่ บ่าวเตียงว่า แน่ ลูกว่าอยู่ซื่อๆ แม่ว่าให้ สบายดี เจ้าสบายดี สบายดีพ่อใหญ่บุญมี โดย โอ้ย มาแต่ทางใดนี่ นั่นแหละกวาดดินเลย กวาดดินเข้าบ่ โดย เอาดินเข้าเฮือนบ่ โดย โอ้ เข้าเฮือนแม่สาวเลยแหละ เอาดินเข้าเฮือนน้าสาว โดย โอ้ เด้พี่น้องเอ้ย สิเต็มแล้วบ่ ยัง ยังอยู่ ยังบ่แห้ง จั่งเต็ม ตอนแลงเพิ่นมันเต็ม เอาไปเอาดินอยู่ไสน่ะ อันนี้เลย อยู่ไฮ่นา บ้านนานี่ อ๋อ อยู่ไฮ่นาหั่นบ่ โดย เออ โอ้ย เนาะ สองเฒ่าเอาหลานบาดนี่ เอาหลาน บ่ได้ไปขึ้นปูนบ่เจ้ากะ บ่นะ บ่ได้ไปเขาเลย บ่ได้ไปโดนเติบแล้ว โดย เออ เฮ็ดหยังซั่นแต่ละมื้อน่ะ เฮ็ดหยัง อยู่แบบนี้แหละ อยู่แบบนี้ ต่างไปหั่น แล้วไป แล้วไปหาแย่ไข่มดแดงอยู่บ่ บ่นะ บ่ได้ ฮะ บ่ได้ไปนะ บ่ได้ไปซ้ำ บ่ ว้า ฝนตกแหละ เนาะ มันขบเจ็บเลยอยู่ หมด ฮะ มดแดงขบเจ็บเลย เออ ก็แนวมันแหละเนาะ ไม่ยากเลย เออ เจ็บบ่ได้เนาะ ขบแค่นั้น เย็นมือเปื่อย เออ มือเปื่อยเลย เอ้า เพิ่นแพ้บ่ โอ้ บ่ได้ทานบ่ดี ขบเลย มือเปื่อย จังหวะเหี่ยวใช่ไหม อุ้ย น้ำมันเหี่ยวแล้วก็เป็นเข็บ เป็นเข็บ โอ้ เออ ได้บ่ถึก โอ้ เรียบร้อยติ โอ้ แนวมันละ ว่ามันก็สิได้กินบ่ ใส่ไข่มดแดงบาดนี่ แล้วแล้ว เนาะ ได้กินแล้ว ตายคักบาดนี่ ทำลายได้เห็ดนี่ อ้าว ยากวดนมบ่น่ะ กวดนม กวดนมเพิ่นนี่ โดย ต้มน้ำร้อนลวกแน่นั่น ต้มแล้ว ต้มแล้ว ต้มได้เช้านี่ เออ เพิ่น อันนี้ยังบ่ทันล้างบ่ อันนี้ ก็ไม่นี่ โอ้ คือนึกว่าล้างแล้วปัดว่าซะดอก เออ กินจิว่าติ กินนม อยากนมแล้วบัดนี้ เออ ไป หาเอานมเพิ่นกินแน่ เออ ฝนตกอยู่บ่ อยู่พี้ บ่ ตกก็บ่แฮง บ่มีฝนบ่ มีก็มันบ่แฮง เงียบๆ เงียบๆ อยู่ โอ้ เช้า มีอยู่แต่มันบ่แฮง มันบ่แฮง โอ้ย เฮาลงมาแต่เซโปน เมื่อคืนนี่นั่น แฮงแต่ได้ฝนนะ ทางเหนือฝนมันแฮง แม่น ทางเหนือบ่มี แถวอันว่า โอ้ย ขออภัยหลายพี่น้อง เดี๋ยวขึ้นแถวเขาพระลานพุ่น แฮงเนาะทางพุ่นเนาะ ก็ว่า คือฮู้ ก็ว่าแฮง คือฮู้ ได้ยินหมู่เว้าพุ่นละ เออ ได้ยินหมู่เว้า โดย บ่ ยังบ่ได้ไปฮอดพุ่นเนาะ ว่าแต่กระทั่งเซโปนก็ตกแฮงดีเมื่อวานนี่ เออ เออ บ่แฮงเด้ ต้องเอา บ่ได้เฮาคุหนึ่งจ้ะ บ่ บ่ ตกน้ำมันไหน โดย ตกน้ำในหลังคานี่ โดย บ่รอดคูหนึ่งครับ รอดเต็มแล้ว โอ้ย เนาะ แล้วก็ช่องโบย ชาโบย เอา เดี๋ยวมันก็มา เดี๋ยวมันก็มา ใจเย็นๆ เนาะ เดี๋ยวก็มาฮอดทางเฮา บ่ให้ว่ามาฮอดเฮาอะ โอ้ย เนาะ พี่น้องเอ้ย ปะหมอนสิงชัยไว้เนาะ อยู่นำสองคืนแล้วบ่ เพิ่นนอนนำน่ะ โดย สองคืนน่ะเนาะ ครับ ให้แต่คืนแรก คืนแรก คืนที่สองมา คืนที่สองบ่ได้ให้ คืนที่สองบ่ได้ให้ บ่ เงียบ เงียบ แน่ ใครอยู่สันใหญ่เด้เนาะ เออ อยู่ต้องอยู่จังซี่แหละ อยู่นำแม่น่ะมีแต่แอบ เออ ต้องอยู่กับพ่อตู้แม่ตู้นี่ จังสำบาย เออ ไปคิดฮอดเพิ่นก็โทรมาหาเนาะ โทรมาอยู่บ่ โทร โทรอยู่ โดย แต่โทรทางใดน่ะ โทรศัพท์เจ้าบ่ ละโดย ถ้ามันจื่อเบอร์ก็โทรไป อ๋อ โทรทางเบอร์สิบ่ แต่มันบ่จื่อแล้ว อ้าว แต่เบอร์เนี่ยอยู่นี่ครับ มันบ่จื่อปานใด เฮ็ดได้ซั่นบาดนี่ อยู่แล้ว โทรไปก็ไม่ เออ อ๋อ โทรทางเบอร์สิบ่ ถ้าแม่มันโทรหาบ่แล้ว บ่ อันคือนึกว่าโทรทางเฟซทางไลน์ บ่แม่นเนาะ บ่แล้ว โทรศัพท์อันนั้น ใช้โทรศัพท์น่ะเบิ่งดู เคยมีสิเป็นโทรทางเฟซทางไลน์ มันบ่มีดอกอันนั้น นี่ นั่นมี เออ เคยมีสิมี โทรศัพท์ตั้งโต๊ะเนาะ โดย เออ ถ้าแม่มันโทรมา คันแม่มันบ่โทรแล้วก็แล้ว โทรบ่ได้คืนนี้ วานนี้โทรหา ไปซื้อทิพย์เบอร์ ถืกเบอร์ฉัน ถืกเบอร์ผู้นี้ ผู้ เดี๋ยวถืกยังกับเบอร์แม่เนี่ย นั่น บ่ถืก แม่ที่ใช้ เบอร์แม่บัญชีนี่ ถืกเบอร์ผู้อื่นพุ้น เออ เอ้า บ่ได้บันทึกชื่อไว้บ่ บ่ ห่าน มันก็ลงแล้วอ่ะ ก็บันทึกชื่อก็มันบ่จักทำนะ บ่เป็นหนังชื่อ บ่เป็นหนังชื่อ บ่เป็นหนังชื่อก็ เวลาแม่บัญชีโทรมาแล้วก็จดเมียนนาเจียใครแน่ เออ เวลาเฮาอยากโทรแล้วโทรหาเรา เออ นี่แบบนี้ นี่แบบไอ้เข้านี่หั่น รุ่น เบอร์ไผ เบอร์ไผ มันก็จำบ่ได้แล้วเนาะ จำบ่ได้แล้ว จักเบอร์ไผเบอร์ยา ว่าหมู่ไปเลยนะ เออ มิมชื่อไว้ อยู่ใช้ชื่อเพิ่นน่ะ เบอร์เพิ่นจักอยู่บ่ มา เฮาสิพิมพ์ให้ มันบ่มี มันได้บ่ตัวนี้ จำได้อยู่บ่เบอร์น่ะ บ่ได้แล้ว ก็สิว่าจดชื่อเมียนใช้เจียนได้แล้ว เห็นเบิ่งในเจียนแล้ว โอ้ย เขานี่แล้ว เออ บ่จักนึงเบอร์มันหลายโพดอันนี้หั่น แล้วกันบาดนี่ ถ้ามันมา แม่มันโทรมาพุ่นแหละ ถ้ามันเราโทรมาพุ่นแหละ ถ่ายลูกสาวโทรมาก่อน โดย เดี๋ยวจั่งค่อยจำเบอร์ไว้แล้วจั่งจดไว้เนาะ โดย โอ้ย ยามใดเด้เพิ่นสิโทรมาบาดนี้ จักแล้ว เอ้ย สาวแต๋วเอ้ย เวลาเราคิดฮอดลูกแล้วเราก็โทรหาก็มี เออ นึก แต่ว่าทางเฟซทางไลน์ก็ยังไคเนาะ บ่มี บ่มี เออ โทรศัพท์รุ่นนี้เนาะ มันมีทางเบอร์เท่านั้น ไลน์ในเมืองเลย มีแต่ทางเบอร์เท่านั้นพี่น้อง ไลน์มันบ่เป็นเล่นกับแบบนี้หั่น สัมผัสคือเฮานี่บ่เป็นดินบ่ บ่ แล้วกันซั่นบาด แล้วกันนะ เนาะ เอาบ่มี ยอมแล้ว ยังในชีวิต เออ ยอมเลยติ รู้จักความดินวะ รู้จักแล้ว แล้วกันซะมัน มันก็สิได้แต่ทางเบอร์หั่นแล้ว สิได้โทรแต่ทางเบอร์หั่นแหล้วซะ โดย เนาะ มีแต่โทรเบอร์ละ เออ ได้ โอ้ย บ่ได้โทรง่ายดอกปานนั้น เนาะ สิว่าแนวใดพี่น้อง ได้หรอก มันก็บ่ได้ไกลเด้ เฮ็ดอยู่สวรรค์เฮานี่ โดย ร้านขายพวกอาหารทะเลบ่พี่น้อง ร้านเอื้อยลาวก็บ่ตูนเคยไปซื้ออยู่ ซื้อพวกกุ้ง ปลาหมึก อาหารต่างๆ ผลไม้รากไม้เนาะ โอเค พี่น้องเอ้ย มีครบอยู่ในหั่นก็ได้ บ่ตูนเคยก็ไปซื้ออยู่เนาะ ลงไปเฮ็ดอยู่หั่น ก็มีแต่ว่าอดเอาหั่นแหละเนาะ สู้ๆ ไปหั่นแหละ โดย เป็นอะไร เฮาถามก่อนบัดอันทั้งผู้บ่าวเพิ่นน่ะ คือจั่งว่าอกหักอีกแหละ ว่าใช่ อ้าว ผู้บ่าวสาวจ้อยน่ะ จักแล้ว ฮะ มันก็ไปแต่หังก่อน ไป ผู้ใหม่นี่ได้ โดย ไปแต่หนละ โดย คือจะ ไปแล้วเขาว่า มันเป็นอะไรจั่งว่านั้น แล้วพ่อก็ยังบ่ฮู้จักเป็นอะไร เจ้าก็ยังบ่จักซ้ำ ตาย ยังบ่จัก จักเป็นบ่ได้ จักเป็นบ่ได้ บ่ เออ อันนั้นอยู่หน้าพุ่น เออ เออ แต่ตอนนี้อันนั้นครับ โดย ว่าพุ่นว่าพี่บ่ฮู้เลย เออ ย่านว่าเพิ่น เป็นในเรื่องมันบ่จักเลย ย่านว่าเพิ่นแอ่นลมนำหั่นนะ ย่านเพิ่นปรึกษานำ ว่า เออ พ่อแม่เอ้ย อันส่ำนี้ส่ำนี้ เพิ่น พ่อแม่สิว่าจั่งใด เห็นดีนำอยู่บ่ จั่งซี้นะ บ่ฮู้นั่น เออ มักนำเฮาอยู่บ่ จั่งซั่นจั่งซี้ ซี้นะ เออ ว่าความเชื่อหรือบ่จัก เนาะ บ่ฮู้เลย ก็จั่งว่าเห็นในคลิปก็ทั้งแม่ย่าบ่มักอันแม่ฮ้างบ่ หรือว่าจั่งใดพี่น้องเอ้ย กีดกั้นบ่ทางนั้น หรือว่าจั่งใดช่วงนั้นน่ะ จั่งว่า เดี๋ยวเอาจบตอนนั้นก็มันไปแล้ว เอาจัดการนั่น พวกจัดการนั่น เออ ไปแล้ว แต่ไปแบบใดก็ยังบ่จัก อย่างงี้หนูเอามันไปแล้ว โอ้ย ไปแล้ว เนาะ ว่าผัวมันปะแล้ว ผัวปะแล้วว่าติ โดย ปะแบบใดครับ เขายังบ่จักซ้ำนะ เออ ยังผิดไปยัง เอ้า สิว่าจั่งใดเนาะพี่น้องเอ้ย ก็หลายผู้หลายคนก็ด้วยความที่เพิ่นเป็นห่วงเป็นใยทาง FC ก็ได้ โอ้ย สาวแต๋วเอ้ย ว่าซั่น ให้ทบทวนเบิ่งคักๆ แหน่เด้อ ว่าซั่น จะมักฮักไปก็อยากให้เบิ่งจับเจือแหน่ ว่าซั่น บ่ฟ้าวตัดสินใจ วู่มวาม ว่าซั่นเนาะ แม่นความ FC เพิ่นเว้าดี เออ สิว่าจั่งใดพี่น้องเนาะ ก็เว้าด้วยความมักความฮัก ก็เข้าใจอยู่ดอก เนาะมัน อย่าไปบิดเข้ม อามินก็บ่อยากแล้ว อามิน เอาไว้ เอาไว้เด้อ เอาไว้ ไว้ เดี๋ยวหน่อยกินอีกนะ อ่าน เดี๋ยวหน่อยบ่มีนมกินเด้ เออ ใครมันบ่ให้ ดีแล้ว ดีแล้ว มีเงินซื้อเด้ เออ เงินเดือนแม่มึงทันได้แล้ว เออ มันยัง เกินมาให้บ่ได้อยู่บ่ได้เช่า ให้แม่มึงเมือก่อน อันนี้มันบ่ได้ให้ ดีก็ฮู้อยู่เด้ เหมาะๆ แม่ๆ อยู่ เนาะ โอเคแล้วนะ มันนอนแล้วเลย นี่กลางเว็นนี่บ่ได้ไห้ เออ เล่นนำหมู่นำคู่แบบนี้แหละ ผู้เดียวมันน่ะ เออ มิกๆ มักๆ ตามนี่ พูด แต่ชามันยันมันตีหมู่ เออ เดี๋ยวก็หมู่ตีมัน ธรรมดาแหละเด็กน้อย เฮ็ดได้ซั่น เฮาก็เบิ่งเอานำมันแหละ ยันรถแน่ ฮะ รถเหยียบแน่ รถ ยันรถตำแน่ มันไปนำหมู่ไปตามทางนี่แหละ เออ ระวังเอาแหละ ก็เบิ่งนำนะ เฮาก็ได้ ก็รถไปบ่ขาดสายเดี๋ยวนี้ บ่เป็นหยัง บ่เป็นหยัง เบิ่งเอานำ มื้อแรกอะ อยากเมือเฮือนเฮา อยากเมือเฮือนเฮา เออ คืนแรกอะนะ แม่น มื้อแรก มื้อที่แม่เพิ่นไปปะ มื้อแรกหั่นนะ มื้อแม่มันไปหั่น เออ เมือเฮือนเฮา เมือเฮือนเฮา เอาจังมื้ออื่นจังไปนอนอยู่พุ้น บ่ นอนมื้อนอนเฮือนเฮา เออ เฮ็ดจั่งใดเด้สิยุ มันจะเช้าเมือเฮือนเฮา เฮือนเฮา แล้วตอนเช้าวานนี้ก็ ยุไปไปพุ้น ยุไปยุมา ไปพุ้น มันก็อยู่ผู้เดียว มันบ่มัก มัน แม่เจ้ามันยังไปซื้อรถถีบ ว่าจะให้แม่หารถ หาเงินซื้อรถถีบ รถถีบใช่น่ะ รถถีบแดง อยากได้รถถีบแดง อยากได้รถถีบใช่น่ะ รถถีบน้อยหั่นแล้ว รถถีบน้อย หั่น เพิ่นอยากขี่สิบ่ โดย เออ ยุแบบนี้แหละ แม่ไปหาเงิน เออ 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 ไปหาเงินได้แล้วซื้อรถถีบน้อยให้สิใช้ เออ เพิ่นอยากได้รถถีบน้อย โดย จักรยานคันน้อยๆ พอได้ปั่นนี่บ่ เออ มันเห็นหมู่ขี่เลยอยากขี่ เห็นหมู่ขี่แต่อยากขี่ เห็นหมู่อยากได้มันก็อยากได้แหละ ยากเบิ่งนำหมู่ เออ ไปเลย ตัวไปเลย มันลืมบัดนี้ นอนบัดนี้ ให้มาแล้วมีแต่ยั่วว่าสิซื้อรถถีบให้เพิ่น โดย ยุเลย เออ อ้อยๆ เอานะว่าแล้วก็เนาะ อ้อยเอา ตั๋วเพิ่น ตั๋วนะ ตั๋วให้เราอยู่ เอ้ย ให้ยังว่าบ่ให้ได้ แม่หาเงินซื้อรถถีบให้สิ เออ แม่หาเงิน แม่หาเงินซื้อถีบ เออ แม่หาเงินซื้อรถถีบให้ คันละเท่าใดพี่น้องนี่ เท่าใดคันเขาซื้อ บ่ฮู้ บ่ฮู้ราคามัน แต่ช่ำนี้หั่น เออ น้อยๆ ช่ำนี้นะ พอดีกับมันนี่ แต่ก็บ่แพงปานใดหรอกพี่น้อง คันน้อยๆ น่ะเนาะ ก็มันก็บ่ได้แพงปานนั้นนะ มันน้อยๆ ช่ำนี้ ใช้เอิ้นเงยหน้าขึ้นมาหน่อย เอิ้นขึ้นมาดู สิ มาพี่ สิใส่ สิใส่เอ้ย สิใส่ อยากได้รถถีบบ่ลูกล่ะ ฮะ เจ้าอยากได้รถถีบบ่ อยากได้รถถีบแบบใดน่ะ ฮะ อันนี้บ่ แม่เพิ่นไปหาเงินไปซื้อรถถีบนี่บ่ แม่เฮาหาเงินซื้อรถถีบ เออ ได้เลยรถถีบนี่ เออ เห็นหมู่ได้เลยรถถีบ รถถีบแล่นไปนำหมู่ เออ ว่าจังได๋แม่จะซื้อมา แม่หาเงินได้แล้ว แม่จะซื้อให้ บ่ติแหละเล็กน้อยเนาะ บางเทื่อ เห็นหมู่อยากได้ เออ เห็นหมู่ขี่เด้ซั่น เห็นหมู่ขี่ก็อยากขี่นำหมู่ เฮ็ด เห็นหมู่ได้ก็อยากได้นำหมู่ เห็นอยากขี่ เอา แม่ตัวเฮ็ดงานอยู่เฮ้ย อดเอา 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 ใจเย็นๆ ให้แล้วจักเดือนหนึ่งก่อนเด้อ มันอยู่แล้วก็อยู่นั่น มันบ่ได้ไห้ดอก ไห้แต่คืนแรก เออ เห็นว่าไห้คืนแรกอยากเมือเฮือนมัน เออ เมือเฮือน เมือเฮือน เมือเฮือนเฮา แค่นั้นเด้ เฮาไปนอนพุ้นแล้วนี่ ไผสินอน ตัวนี้ก็เครื่อง ตัวนั้นก็คอก อันนี้ แบ่งกัน จักสิไปนอน บัดนอนอยู่พุ้น บัดนี้นี่ บัดนอนนี่ไปพุ้น เออ แบ่งกันได้ ไปกับมา พ่อใหญ่บุญมีก็นอนเฝ้าอยู่นี่ ผัวเมียก็ไปนอนพุ้น เอาดีแล้วเนาะ ก็ว่าเพิ่นบ่ให้ก็ได้ เดี๋ยวเพิ่นก็ลืมเองดอก เออ คืนสอง คืนสาม คืนสี่ไปแล้วก็ ท่องไปท่องไปก็มันลืมแล้วแม่ แม่น บ่ยากดอก เดือนหนึ่งสองเดือน สองเดือนมันก็ลืมเนาะ เออ แต่มื้อแรกหั่น ย่านมื้อแรกหั่น ปกติแหละเนาะ ส่วนทั้งแม่พัดไห้ นอนไห้เบิดคืน คิดฮอดลูก เอาเงินบ่เตียง เออ ลูกบัดบ่ได้ให้ บ่ได้หยังซื่อๆ เออ แม่บัดให้เขาว่าซั่นนี่คือ สิว่าได้เนาะ อย่ามันแหละ อดเอา สู้ๆ ไปหั่นแหละ พากินข้าวแล้วบ่มื้อนี้ กินแล้ว ได้หยังกิน กินชิ้น ชิ้น โดด ชิ้นหยังน่ะ ชิ้นงัวมาแต่ดอง โอ้ งานแต่ง มาแต่ดองบ่อึดบ่ดอง สิกินชิ้นนี้ เนาะ เชื่ออยู่ มื้ออื่นก็ดองอีก มื้ออื่นอีก ลองอีก ดองเลยเลยเลย ตาย เดือนนี้ ของเดือนมันเนาะ คือเว้าหั่นแหละเวาะ เดือน 4 แห่งหลาย 4 ละลายนี่ เดือน 6 มีอีก เดือน 6 ก็มี มื้ออื่นก็เฮือนเอ้ยอีกนี่ แนวมันแหละตัวนี้ มีแต่งานกับงาน มีแต่งานดองนะ หมดเดือนนี้ เลยใบขาด แม่น เดือนตัวนี้ตาพุด เดือนนี้ตาพุด ไผก็จัดฉันซะเด้ เดือนมันมาฮอดเลย มื้ออื่นก็ตายอีก มื้ออื่นก็ตายอีก ไปเรื่อยๆ เนาะ ไปเรื่อยๆ ยาวไปเลย บ่ได้ขาดนะกิน อันนี้ สิกิน เออ อ่ะ เดี๋ยวบ่าวตูนเอาอันนั้นก่อน กับข้าวมาให้ก่อนซั่นพี่น้องเอ้ย เป็นอะไรทางเจ้าเปลี่ยนเพิ่นไปเฮ็ดงานอีกแล้วบ่นี่ เมื่อแล้ว เออ ไผอยู่นี่นะ ลูกสาวบ่ ลูกสาวเพิ่นบ่อยู่นี่นะ บ่าวตูนซื้อปลาทูกับปิ้งหมูพี่น้องมาให้เพิ่น ไผอยู่ซั่นนี่นะ บ่มีคนอยู่บ่ อันนี้ได้ อ๋อ โอเค โอเค บ่เป็นหยัง เอาถามเบิ่งซื่อๆ เออ เพิ่นไปเฮียนประจักษ์เนาะ โอ้ เออ อ่ะ มีกับข้าวเด้อ ซื้อมาต้อนเด้อ สบายดี โอ้ย พุ้นละ ป้อนบักหำเพิ่น พากันกินกับเจ้าหั่นแหละเนาะ พอได้กินมื้อแลง ไปก็นอนเฉยคืนนี้ ดีแล้ว ดีแล้วเนาะ ใหญ่นำแน่เลย สิใส่ ไปบ่ ไปนำแม่โตเอ้ย ไปบ่ สิพาไปนี่ ไปบ่ เอา สิพาไปนำแม่โตได้ ไปอยู่บ่ สิไปหาแม่จ้อย แม่แตวโตไปบ่ สิพาไป อยู่พุ้นแหละ เฮ็ดงานอยู่พุ้น เฮ็ดงานอยู่พุ้นแหละ ไกลๆ พุ้น ไปบ่ สิพาไป อยากไปอยู่บ่ ไปบ่ ไปบ่ ไปหาแม่ ไปบ่ แม่จ้อยเบิ่งอยู่เด้นี่ เออ แม่แตวเบิ่งอยู่เด้นี่ เออ นั่นแหละ ขับไปโลดรถจักรเจ้านั่น เอ้ย เบิ่งเด้อ รถล้มเด้อ เอา โอเค ซั่นพี่น้องเอ้ย ถือว่ามาเยี่ยมยามตามข่าวเนาะ ทางบ่าวตูนก็สิได้ไปเวียกต่อก่อนบาดนี้ ปาดโธ่เนาะ เอา จั่งใดก็สู้ๆ เนาะ โดย เออ เบิ่งลูกเบิ่งหลานนี่แหละ อยู่บ้านอยู่ช่องก็ได้ ผู้แม่ไปรับจ้างเฮ็ดงานพี่น้องเอ้ย ทั้งสาวจ้อยเฮา เดี๋ยวทั้งสาวแต๋วนั่นแหละ เออ ไปก่อนเด้อบัดนี้เด้อ คำชวนบ่ไปน่ะไปได้ ไป บัดนี้อยู่ดีมีแฮง สบายดีเด้อ สบายดี เออ ไปบ่ ไปบ่ ไปนำ บ่ไป ไปหาแม่แต๋วได้ ไปบ่ สิพาไปนะ เออ เอา ดีแล้ว ดีแล้วเนาะ พอได้เว้านำสองสามคำเราก็ได้ โอเค พี่น้องเอ้ย ทางบ่าวตูนก็ถือว่ามาเยี่ยมยามถามข่าวเพิ่นเนาะ อัปเดตระหว่างทางลูกสาวแต๋วเนาะ หลังจากที่ทางแม่เพิ่นไปเฮ็ดงาน ก็ได้สองสามมื้อแล้ว ก็ไห้แต่คืนแรกแล้วอะ คืนสองมาก็บ่ไห้ ไห้หน่อยนึง แล้วก็เซาว่าซั่นเนาะ สามสี่ก็บ่ยากหรอกพี่น้องเอ้ย เดี๋ยวมันก็ลึกเนาะ เอา ขอบุญขอบคุณหลายๆ เด้อพี่น้องเด้อ ทางบ่าวตูนก็สิได้ขออำลาก่อนเนาะ ระหว่างคลิปนี้เนาะ ท้ายๆ คลิปก็ถ้าหากว่าบ่าวตูนเว้าผิดพลาดประการใด บ่ถูกบ่ต้อง บ่จบบ่งาม บ่าวตูนกราบขอโทษขออภัยนำหลายๆ เด้อพี่น้องเด้อเนาะ เอา อยู่ดีมีแฮงพี่น้อง พบเจอกันคลิปหน้า บ่าวตูนก็ยัง มันเป็นหยังหูบ่าวตูนนี่ อื้อ พี่น้องเอ้ย สองข้างนี่ น้ำในหูบ่ซ้ำกันบ่ หรือว่าใด แบบเสียงมันง่ำนะพี่น้องเอ้ย เสียงบ่าวตูนเว้าเข้าไปวนๆ เข้าในหูนี่ มันอื้อไปเบิดสองข้างนี่ เป็นสองมื้อสามมื้อแหละ ที่บ่าวตูนหูอื้อนี่ น้ำในหูบ่ซ้ำกันบ่ หรือว่าจั่งใดเนาะ โอ้ เว้าบ่ม่วนแล้วพี่น้อง มันเว้ามีแต่เสียงเขาวนเข้าในหูนะ บ่ฮู้ว่าพี่น้องเพิ่นเคยเป็นคือกันบ่เนาะ จักเฮ็ดแนวใด วิธีแก้ให้มันเซามันหายก็ได้ เอา พอฮู้แหน่ก็คอมเมนต์บอกแหน่เด้อพี่น้องเด้อเนาะ เอา อยู่ดีมีแฮง สำบายดีเด้อพี่น้องเด้อ ไป